Hello students, welcome to my class. The lesson that we are going to learn and practice today is writing. Okay, this is standard and indicator of this lesson. Okay students, let's look at this question. What activities do you do during quarantine? Okay, let's share your ideas. Okay, Sarayut, what activities do you do during quarantine?Huh? Playing games. Good. Piyapat, reading novels. Very good. Onawan, how about you? How about you? Watching series. Good. And Tanyamon, what activities do you do? Learning new skill. About that, cooking. Wow. Good. Okay. Let's move to next question. ดูคำถามต่อไปนะครับWhy do you do those activities? Who want to share your idea? Arawan, please share your idea. You watch Netflix series, right? You learn new language from the series. Good. Okay. And how about you? Arathai, why do you do those activities about you? New skill. Okay, good. Anything else you want to share? It's fun, right? Okay, you enjoy activity? Okay, thank you very much. Okay, let's move to next question. Okay, next question. Have you ever read any online blogs? Show your hand, please. Okay. Wow, around 70% to 75%. Good, okay. You have an experience to readOnline blog, okay. And next question, and how about write? Have you ever written your own online blog? Around 50% of this room. Okay, good. Okay, next. Okay, this question. Why do most people write their own blog? Why? To share. Idea, right? Anything else? And you? To tell someone or to tell what they learned, what they did, anything else? And you? Somsap, okay? Okay, actually you can tell me in Thai, Somsap. Why do most people write their own blog? อะไรนะครับ เล่าเรื่องประสบการณ์ right? To tell experience, anything else? Who want to share this?You review what? Review สินค้า right? Good, okay. So actually we can write our blogs to tell the experience or to review products, something like this, right? Okay, next. And what is a blog? Okay, what is a blog? ทุกคนรู้จักบล็อกแล้วใช่ไหมไหนใครเคยอ่านบล็อกเมื่อกี้เราบอกไปแล้วโอ้ 75% กูว่า 75% อ่านหมดแล้วจริงๆแล้วบล็อกคืออะไรครับทีนี้มาดูกันนะครับโอเค what is a blog a blog is another form of diary or journal but it's one that is digital and on the internet these are often referred to as online diaries journals or personal blogs they may document your day-to-day experiences or social commentary Many people use personal blogs as a way to keep in touch with friends or and family นะครับบางคนใช้ในการ keep in touch นะครับก็คือทำไมครับติดต่อกับคนอื่นนะครับกับเพื่อนกับครอบครัวนะครับโอเค as well as to share with them their thoughts and feelings on certain subjects you may choose to keep your blog personal or to share it within the wall บางคนเก็บไว้อ่านเองบางคนก็แชร์ให้คนอื่นครับby sharing it with the public you can open the blog up to personal comments from those who view and read the blog okay this is the definition of a blog okay next okay let's look at the example of an online blog I will give you 2 minutes to read the example of an online blog
This is the first paragraph from the online blog. Okay, so let's read together, think and share. What is this paragraph mainly about? Okay, please read. Okay, who want to share your idea? What is this paragraph mainly about? Mm-hmm. Sanayut, what is this paragraph mainly about? Mm-hmm. About? Huh? Describe general idea, right? Anything else? To tell what? Tell the feelings, situation? Good. Okay, so let's look at the answer. Okay? The first paragraph is talking about general ideas, rider feeling, and activities during self-quarantine. นะครับในพารากราฟแรกนะครับก็จะพูดเกี่ยวกับทำไมครับ general ideas ทั่วไป rider's feeling ความรู้สึกแล้วก็ activities ต่างๆที่เขาทำครับ okay let's move to next paragraphOkay, read the second paragraph and discuss with your friend. What is this paragraph mainly about? Okay, who want to share your idea? Mm-hmm. Mm-hmm. New skill or learning new skill, new experience, right? Okay, okay, you want to see the answer? Okay, the second paragraph is describing new experiences or activities that the writer has found during the quarantine.Okay, next paragraph. Okay, students, please read the last paragraph of the online blog. What is this paragraph mainly about? Okay. I will show you the answer. Okay. The last paragraph is the conclusion of a blog and let others share their own ideas. Okay. Next. Okay. It's time to practice. Okay. Directions.Complete the following block with the sentences given. Okay, students, I will show you four sentences, okay? A, I do believe that we shouldn't grieve about why this happened to us. We should rather seek for what we can learn from this, okay? B, it's good to be an optimist during these hard times. C, it's ridiculous to think about sales and cherry blossom.When there is a global crisis out there. And D, my uni has provided us the opportunity to study online via interactive platform. Okay? Students, it's time to practice, okay? You choose A, B, C, D to complete each paragraph. Okay? I will give you around 4 to 5 minutes to do this exercise. I thinkYou can do it with your partner. ทำเป็นคู่ก็ได้นะครับ
Okay, I will show you the sentences again. Okay, I think it's time to check the answers. Okay, are you ready? Yep, okay. Okay, student, it's time to check your answer. Okay, it has been 5 weeks since I started staying at home on self-isolation. I have missed 5 weeks of spring. 15 cups of coffee to go. First barbecue in the open air. Spring cells and cherry blossom inborn. Ridiculous is not it. Okay, and correct answer C. It's ridiculous to think about cells and cherry blossom when there is a global crisis out there. Okay, next. Okay, the second paragraph. But the life hasn't stopped. It goes on. I am grateful that I am able to continue working remotely as a working student. That I'm able to continue my studies in uni. Okay, uni ก็คือ university นะครับนักเรียน. My uni has provided us the opportunity to study online via interactive platform. Okay, that I still can call my parents whenever I want, and that I even can practice yoga via Skype. ตรงนี้เป็นไงครับ มหาวิทยาลัยให้โอกาสครับให้เรียนออนไลน์ครับเป็น interactive platform มีปฏิสัมพันธ์ได้นะครับอันนี้ก็อยากโทรหาคุณพ่อคุณแม่ได้เลยตอนไหนก็ได้และสามารถทำไมครับฝึกฝนโยคะผ่าน Skype ครับโอเคโอเค next happiness can be found even in the darkest of times if one only remembers to turn on the light I do believe thatWe should not grieve about what this happened to us. We should rather seek for what we can learn from this. Here are the things that have become my routine during quarantine, such as enjoying morning coffee and breakfast, working on my master thesis finally, or doing regular online yoga sessions, trying to fight against my laziness. เห็นไหมครับประโยคนี้Happiness can be found even in the darkest of times. ชอบประโยคนี้จังเลยครับเห็นไหมครับความสุขหาได้ทุกที่ครับไม่ว่าเราจะอยู่ในจุดไหนไม่ว่าจะจุดที่หม่นหมองเศร้าโศกมืดมัวที่สุดแต่เราก็ทำไมครับ Happiness can be found นะครับโอเค If one only remembers to turn on the light เปิดไฟครับโอเค I do believe that we should not grieve เราต้องไม่เศร้าโศกนะครับ aboutWhy this happened to us? Why สิ่งนั้นสิ่งนี้มันเกิดขึ้นกับเรานะครับ We should rather seek for what we can learn from this. เห็นไหมครับทุกคนมองโลกในแง่บวกมากเลยเราควรจะพลิกวิกฤตมันเป็นโอกาสนะครับเรียนรู้ว่าเฮ้ยทำอะไรได้ทำนู่นทำนี่อะไรได้นะครับจากที่เขายกตัวอย่างไปครับ Here are the things that have become my routine during quarantine, such as enjoying morning coffee and breakfast. ชีวิตดีมากนะครับตื่นมากินกาแฟทานอาหารเช้าอันต่อมาดูเครียดนิดหนึ่งนะครับ working on my master thesis เขียนปริญญานิพนธ์ปริญญาโทนะครับ or doing regular online yoga sessions เป็นไงครับเรียนออนไลน์เรียนโยคะออนไลน์ไม่น่าเชื่อนะครับในวงเล็บ trying to fight against my laziness ทำสิ่งนี้เพื่ออะไรครับเอาความขี้เกียจออกไปนั่นเองนะครับโอเค next okay and the last paragraph actuallyIt is good to be an optimist during these hard times. I am dreaming about future trips. I imagine how I will go and buy another summer dress in H&M. I see myself enjoying a glass of wine at a summer terrace. I see my life continue seething. Okay, stay positive and the life goes on. Okay, the correct answer you can see B.It is good to be an optimist during these hard times. ชอบจังเลยครับแม้ว่าจะเป็นช่วงที่ยากลำบากช่วงที่ทุกข์ทนทรมานแต่ it is good to be an optimist. ยังไงก็ต้องเป็นไงครับเป็นคนที่มองโลกในแง่บวกนะครับเห็นไหมครับ paragraph สุดท้ายเป็นไงครับ I dreaming about future trips. นะครับโหคิดแล้วว่าอยากจะไปเที่ยวนั้นเที่ยวนี้นะครับจะ will go and buy another summer dress in H&M. เห็นชีวิตตัวเองทำไมครับ oh enjoyA glass of wine at a summer terrace. I see my life continue seething. ที่นู่นที่นี่และสุดท้ายครับลงท้ายครับ Step positive. The life goes on. เป็นไงครับคิดในแง่บวกเอาไว้ครับชีวิตยังไง
มันก็ต้องดำเนินต่อไปนั่นเองครับโอเค students you learn two examples of online blog right now it's time to write your own blog okay okay students write your blog about how you spend your day during the quarantine here are guidelines for you เดี๋ยวครูจะให้งานนักเรียนนะครับไปเขียนบล็อกของตัวเองครับในช่วงควอรันทีนเนี่ยนะครับกักตัวเนี่ย Here are guidelines for you Okay, first paragraph Describe general ideas, feelings, and activities during self-quarantine 1ครับ paragraph แรกนักเรียนจะต้องไปเขียนนะครับเขียนให้ได้เลยว่าเล่าเรื่องทั่วไปรู้สึกยังไงทำอะไรยังไงโอเคน่าจะได้นะครับโอเค second paragraph ครับ Describe a new experience or skillหยุดนานมากเลยนักเรียนจะต้องบอกครูให้ได้ครับว่านักเรียนได้ประสบการณ์อะไรใหม่ๆหรือได้ทักษะอะไรใหม่ๆครับ and the last paragraph conclusion นักเรียนจะต้องสรุปมาให้ครูครับว่าที่นักเรียนทำมาทั้งหมดเนี่ยมีอะไรบ้างโอเค students before ending the lesson I have something to tell you โอเค writing is an exploration You start from nothing and learn as you go. Okay? Now, I think it's time to say goodbye and see you next time, students. Bye-bye. เอาละค่ะช่วงแรกนะจ๊ะ point ประเด็นดีวันนี้นะคะเราอยู่กันบทที่28ค่ะ Lesson 28นะคะ point ประเด็นดีของเราก็คือ การทำจด reading extractExtract นี่ก็คือการบทความที่เขาดึงมาคัดออกมานะคะนะก็อาจจะเป็นบทความสั้นๆนะคะอาจจะเป็นข่าวเป็นกลอนเป็นประกาศอะไรเงี้ยวันนี้เราจะได้เรียนกันในส่วนของ news news ก็คือข่าวเนาะ reading extract ในประเภทของข่าวนั่นเองค่ะการอ่านข่าวนะนะอ่ะเดี๋ยววันนี้เรามีคำศัพท์อะไรบ้างนะเพื่อที่จะไปรับมือกับไอ้เจ้า news หรือข่าวของเราอ่ะมาดูอันแรกก่อนเลยลูกนะ interesting vocabulary นะคะคำศัพท์ที่น่าสนใจคำแรกคือคำว่า rank น้องๆคนไหนที่เล่นเกมบ่อยๆเนี่ยก็น่าจะเจอพวกการจัด rank ใช่ไหม rank เป็นคำนามแปลว่าอันดับนะเป็น verb ก็คือจัดอันดับนะ to be ranked rank แล้วเติม ed เข้าไปนะครับ to be ranked ก็คือถูกจัดอันดับนั่นเอง rank คำที่สอง closure น้องเห็นคำว่าอะไรในนี้ฮะลูกฮะ close ใช่ป่ะ c l o s แล้วก็มี e ปกติ close เป็น verb แปลว่าปิดเพราะฉะนั้นนะ closure closure แปลว่าการปิดเนาะมาจาก verb close นะคะ close เป็น verb แปลว่าปิดเป็น adjective ก็ได้นะแปลว่าสนิทใกล้ชิดอย่าง close friends ใช่ไหมเพื่อนซีอะไรเงี้ยเพื่อนสนิทนะคะนะคำถัดมาคือ take off แปลว่าการเอาเครื่องบินขึ้นนะคะตรงกันข้ามค่ะการเอาเครื่องลงเนี่ยเราใช้คำว่า landland เป็น verb นะคะหรือ landing ก็เป็นคำนามแค่นั้นเองนะคะถ้า take แล้วก็เว้นวรรค off คือเขียนไม่ติดกันTake when walk off จะเป็น verb นะคะ take off นะแปลว่าเครื่องบินขึ้นนะขึ้นจากรันเวย์อย่างเงี้ยนะคะแต่ถ้าเขียนติดกันก็จะกลายเป็นคำนามแค่นั้นเอง land เอาเครื่องบินลงจอดนะ landing ก็แปลว่าการเอาเครื่องลงจอดนั่นเองนะคำถัดมา skid ค่ะ skid อันนี้แปลว่าลื่นถลายเหมือนคำเนี้ย slip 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 นะคะที่แปลว่าลื่นรองเท้าที่ใส่กันลื่นแต่จริงๆใส่แล้วลื่นมากเลยเนาะ slipper ใช่ไหมslippers รองเท้านะคะslip แปลว่าลื่นแปลว่าถลายก็ได้slippery floor เวลาเราไปห้างนะคะแล้วหรือว่าไปที่สาธารณะแล้วเขามีป้ายเหลืองๆอ่ะที่วางตั้งไว้ตรงพื้นนะเป็นแบบสามเหลี่ยมนึกออกป่ะที่เขากางไว้อ่ะเวลาแม่บ้านนะคะหรือเจ้าหน้าที่เขาทำความสะอาดไว้แล้วพื้นยังไม่แห้งเนาะเขาก็จะเขียนว่าcaution คำเตือน slippery floor หรือ slippery อย่างเงี้ยนะคะ surface slippery แปลว่าลื่นนะคะ slip นะลื่นนะคะถลายอันนี้เป็น verb นะคะนะคำถัดมาคือคำว่า accusation แปลว่าการกล่าวหาตายละคำศัพท์แต่ละอันเนี่ยนะคะมีการจัดอันดับมีการเปิดปิดมีการเอาเครื่องขึ้นมีการถลายอะไรน่าจะถลายอยากอ่านข่าวแล้วใช่ไหมใจเย็นๆแล้วก็มี accusation ด้วยการกล่าวหา accusation เนี่ยมาจาก verb accuse ค่ะ accuse accuse นะคะแปลว่ากล่าวหาถ้าใช้เป็น passive voice ก็คือ be บวก verb ช่อง3อ่ะ to be accused นะก็เลยแปลว่าถูกกล่าวหาเข้าใจปะaccuse เฉยๆแปลว่ากล่าวหานะคะ
เอาล่ะทีนี้เนี่ยคำศัพท์เกี่ยวกับการกล่าวหาเนี่ยยังไม่จบrank closure take off skid slip นะ accusation แล้วการกล่าวหายังมีมากกว่านี้อีกฮะแน่นอนค่ะข่าววันนี้เนี่ยจะต้องมีเรื่องเกี่ยวกับการทำผิดอะไรบางอย่างเนาะหรือข้อผิดพลาดอะไรบางอย่างที่อาจจะทำให้เกิดการกล่าวหาการฟ้องร้องอะไรเงี้ยเอาละจ้าช่วงแอปพลิเคชันนำไปใช้นะคะอย่างที่บอกไว้ตอนต้นว่าวันนี้ lesson ที่28เนี่ยเราจะเป็นเรื่องของ reading extract ที่เป็น news เป็นข่าวนะคะเดี๋ยวลองมาดูดีกว่าว่าข่าวแรกคืออะไรเมื่อเราเห็นข่าวมันปึ๊บเนี่ยนะหัวข่าวบอกว่าเหตุเกิดที่ข่าวมาจากกรุงเทพแบงคอกนะคะนะสำนักงานข่าวอยู่ที่กรุงเทพเรื่องราวเนี่ยโอ้ยตายแล้วยาวยาวยาวให้อ่านอะไรดีกว่าสายตาอ่านคร่าวๆเนี่ยเราเห็น flight เห็น authority เห็น airplane น่าจะเกี่ยวกับเรื่องเครื่องบินเนาะมีสกิดมีลื่นอะไรเงี้ยถ้าใครกว่าสายตาไม่เจอไม่เป็นไรค่ะแต่กำลังจะให้น้องเห็นว่าเนี่ยข่าวเนี่ยมันมีมากกว่า1ย่อหน้าแล้วเนี่ยอันนี้ปึ้งปึ้งปึ้งหลายย่อหน้าน้องว่าพี่ว่าน้องทำอะไรก่อนดีอ่านคำถามก่อนดีกว่าดูว่าอันไหนมันทำได้เลยหรืออันไหนมันต้องแบบตอบทีหลังเนาะอย่างข้อแรกเนี่ย what cannot what can't be inferred from this news สิ่งใดต่อไปเนี้ยไม่สามารถน้องใส่ไว้ก่อนเลยประจุเป็นปฏิเสธไม่สามารถ infer แปลว่าสรุปถูกป่ะเราสรุปอะไรไม่ได้จากข่าวนี้แสดงว่าเขาถามหาข้ออะไรข้อผิดหา true หรือ false หา false ถูกไหมเพราะฉะนั้นถ้า true หรือ false เนี่ยเราน่าจะต้องอ่านให้จบก่อนถูกปะคะอ่านข่าวให้จบก่อนแล้วค่อยมาทำอันนี้ทำไปเลยไม่ได้แต่ว่าอ่าน choice ไปด้วยกันก่อนได้นะคะข้อ1 there is no specific date and time when the airport operation will resume ไม่มีวันและเวลาที่กำหนดแบบแน่นอน no แปลว่าไม่มีใช่ไหม specific แปลว่าเฉพาะหรือเจาะจงไม่มีการระบุวันที่กับเวลาแบบเจาะจงง่ายๆคือไม่ได้ระบุเวลาชัดเจนเนาะวันอะไรวะที่สนามบินนั้นจะ operation ค่ะแปลว่าการดำเนินการการปฏิบัติงานนะการดำเนินงานว่าสนามบินเนี่ยมันจะกลับมาดำเนินการเมื่อไหร่เพราะคำว่า resume แปลว่าทำต่อนะทำต่อไปจากการหยุดเหมือนเราเล่นเกมอันนี้พี่ว่าน้องที่เล่นเกมน่าจะคุ้นศัพท์พวกนี้มากเลยเนาะมีทั้งแรงค์มีทั้งรีซูมใช่ไหมเล่นเกมอยู่แม่เรียกเก็บล้างจานแป๊บนึงแม่มาเดี๋ยวนี้เลยเราก็กดพอสกดท็อปเพลงไว้ฮะกดท็อปเกมไว้อะใช่เสร็จพอน้องไปทำธุระอะไรเสร็จแล้วน้องกลับมาเล่นเกมต่อน้องก็กดอะไรรีซูมอ่านว่ารีซูมนะคะรีซูมแปลว่าทำต่อดำเนินการต่อแต่ถ้าน้องไปเจอนะคะอันนี้มักจะเป็นแบบAmerican English นะคะไม่ต้องตกใจเจออักษรเอกูใช้คำว่าอักษรปุ๊บให้นึกถึงภาษาฝรั่งเศสเลยค่ะมีอักษรคือเฉียงแบบเนี้ยนะอักษรเอกูนะคะยืมมาจากภาษาฝรั่งเศสแน่นอนไม่อ่านว่า resume และอ่านว่า resume แปลว่าประวัติย่อนะประวัติข้อมูลเกี่ยวกับตัวเราเนี่ยแบบย่อๆแบบสั้นๆจบการศึกษาที่ไหนเกรดเฉลี่ยเท่าไหร่ด้านอะไรมีประสบการณ์อะไรบ้างเนี่ยเวลาจะสมัครงานนะส่งเรซูเม่ถ้าแบบอังกฤษเนี่ยเขาใช้ CV ค่ะนะ curriculum vitae นะ CV นั่นเองก็แปลว่าประวัติย่อเหมือนกันค่ะนะคำว่า resume เนี่ยนะมีสองกรณีถ้ามันใช้ในบริบทที่แปลว่าไปสมัครงานแล้วเขาให้ส่ง resume อย่าอ่านว่า resume มันอ่านว่า resumeก็คือให้ส่งประวัติย่อนะชื่อที่อยู่ประวัติการศึกษาประวัติการทำงานอะไรเงี้ย resume ค่ะประวัติย่อๆนะฮะเอาแหละแต่เป็น verb อ่านว่า resume นะอันนี้แน่นอนค่ะข้อหนึ่งบอกว่าข้อใดต่อไปเนี้ยเป็นการสรุปข่าวผิดหรือสรุปจากข่าวไม่ได้หนึ่งบอกว่าอ๋อเขายังไม่ได้ระบุว่าสนามบินมันจะกลับมาเปิดเมื่อไหร่วันและเวลาอะไรไม่ได้พูดไว้หรือเปล่าหรือข้อ B บอกว่าเดี๋ยวพี่เปลี่ยนสีให้All landings and takeoffs are ceased during the plane removal at Tha Trang Airport. เครื่องบินอาการขึ้นและลงทั้งหมดเนี่ยถูก cease เอาไว้ค่ะนะ cease แปลว่าหยุดค่ะcease ไม่ใช่ size นะลูกน้องสังเกตดีๆไม่ใช่ size แต่เป็น seized cease ในที่นี้แปลว่าหยุดค่ะหรือแปลว่าชักกระตุกอะนะชักกระตุกชักแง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 กอ่ะเราใช้คำว่า seizure he is having a seizure
ขากำลังชักกระตุกโอ้ยเกร็งงักงักงักอะไรเงี้ยเป็นลมบ้าหมูนะฮะนะ he's having a seizure seize อ่านว่า seize seize นะจ๊ะเนี่ยการขึ้นหรือลงจอดของเครื่องบินทั้งหมดเนี่ยถูกหยุดค่ะ during the plane removal เพราะว่าเขาต้อง removal แปลว่าการเอาออกหรือการกำจัดในขณะที่ต้องเอาเครื่องบินลำหนึ่งเนี่ยออกจากสนามบินตรังน้องเห็นแล้วไหมว่าแล้วพอเดาเหตุการณ์ได้ว่ามันต้องมีเครื่องบินลำหนึ่งอ่ะเกิดเหตุอะไรบางอย่างใช่ไหมที่ทำให้สนามบินเนี่ยใช้การไม่ได้เลยแล้วเพราะฉะนั้นเนี่ยเอาขึ้นเอาเครื่องขึ้นลงจอดเนี่ยก็ไม่ได้ข้อ C บอกว่านะคะ removal เอาออกหรือกำจัดนะลูกนะการเอาออกการกำจัดhair remover ไอ้ครีมกำจัดขนหน้าแข้งอะไรพวกนี้ขนจักระแร้อ่ะใช่เราใช้คำว่า remove เป็น verb remove เป็น verb removal เป็นคำนามแค่นั้นเองนะจ๊ะข้อ C ค่ะเขาบอกว่า the skid would lead to a serious accusation against the airline by the unsatisfied passengersบอกว่า the skid ค่ะใครจำได้บ้าง skid เนี่ยได้เป็นได้หัวประนานะการลื่นฮะหรือถลายค่ะนะของเครื่องบินแน่นอนค่ะที่จังหวัดตรังใช่ไหมอาจจะ lead to ค่ะนำไปสู่หรือก่อให้เกิดนั่นเองฮะก่อให้เกิดอะไรวะ serious ค่ะไม่ได้แปลว่าเครียดนะลูกมันแปลว่ารุนแรงหรือสาอะไรสาหัสสาหัสรุนแรงค่ะ accusation เรียนเมื่อกี้เองการกล่าวอะไรนะกล่าวหาเนี่ยการที่เครื่องบินลื่นถลายออกจากรันเวย์ครั้งนี้มันอาจก่อให้เกิดการกล่าวหาที่รุนแรงค่ะ against แปลว่าต้านแปลว่าตรงกันข้ามเนาะไปกล่าวหาต่อต้านหรือว่าฟ้องร้องใครคะ airline ก็คือสายการอะไรสายการบินค่ะใครล่ะคะจะไปกล่าวหาก็ unsatisfied passengers ไง passengers เนี่ยแปลว่าผู้โดยอะไรก่อนผู้โดยสารน้องถ้าเราอยู่บนเครื่องบินนะแล้วแบบเครื่องบินมันถลายตกนอกรันเวย์อย่างเงี้ยเราจะพอใจไหมไม่พอใจถูกปะอันแปลว่าไม่ satisfy แปลว่าพอใจรวมกันคือผู้โดยสารที่ไม่พอใจอ่ะเดี๋ยวเขาจะไปฟ้องร้องไอ้สายการบินเนี้ยด้วยการกล่าวหาที่รุนแรงสาหัสหรือเปล่าหรือข้อดี it is the airline's responsibility to deal with the damageThe accident may cause นะคะนี่ฮะมันเป็น responsibility ค่ะคอจุดคือความนะคะความรับผิดชอบของแอร์ไลน์คือสายการอะไรนะสายการบินเนี่ยเรื่องนี้สายการบินจะต้องรับผิดชอบค่ะนะ to deal with ค่ะในการรับมือนะ deal with ว่ารับมือแปลว่าจัดการนะคะในการรับมือหรือจัดการกับ damage ค่ะความเสียหายนะเราเล่นเกมเราน่าจะเจอคำนี้บ่อยเนาะโอ้พลัง damage มันรุนแรงมากนะการสร้างความเสียหายนะความเสียหายนะก็ง่ายๆค่ะสายการบินเนี่ยเขาต้องรับผิดชอบค่ะในการรับมือหรือจัดการกับความเสียหายที่มันเกิดขึ้นจากอุบัติเหตุครั้งนี้นะเราเห็นคำว่า accident นะอุบัติเหตุใช่ไหมนะ cause ก็แปลว่าก่อให้เกิดค่ะหรือสร้างขึ้นใช่ไหมเหมือน lead to เลยเนาะก่อให้เกิดนำไปสู่นะสัตว์คือเอาง่ายๆเนี่ยถ้ามันเกิดความเสียหายอะไรจากอุบัติเหตุที่เครื่องบินมันถลายลื่นครั้งนี้นะคะสายการบินจะต้องเป็นผู้รับผิดชอบเฮ้ยอันนี้จริงๆมันตอบได้ว่าอันนี้ถูกใช่ว่า true แต่บังเอิญเขาให้หาข้อ true หรือ false โอเคงั้นเดี๋ยวเราเก็บไว้ก่อนเนาะแล้วเดี๋ยวเราไปอ่านข่าวกันก่อนนะคะถัดมาข้อ2 what is the purpose of this newsเขาถามว่า purpose คือจปส.ค่ะจุดประอะไรจุดประสงค์ to warn to provide to blame to inform warn แปลว่าเตือน to warn passengers ค่ะเตือนผู้โดยสารให้เห็นถึงอันตรายอันตรายหรือ b to provide safety advice ค่ะ provide แปลว่าให้นะคะ advice แปลว่าคำแนะอะไรฮะคำแนะนำด้านความ safety ลูกความปลอดภัยปลอดภัยto blame ค่ะ blame แปลว่าตำหนินะคะเขียนมาเพื่อตำหนิหรือด่านะคะสายการบิน airline หรือ to inform travelers of the closure ค่ะเพื่อ inform มาจาก information แปลว่าข้อมูลใช่ไหมก็คือแจ้งข้อมูลแจ้งให้ผู้โดยสารเนี่ยทราบว่ามี closure ใครจำได้บ้าง closure คือการอะไรการปิดถ้าสมมติว่ามันมีเหตุการณ์หนึ่งที่แบบมีเครื่องบินตกมีเครื่องบิน
ถลายลื่นหรือมีอุบัติเหตุอะไรบางอย่างที่สนามบินน่ะการจะเอามาทําเป็นข่าวเนี่ยจุดประสงค์มันน่าจะเป็นอะไรคะเออสนามบินมันใช้การไม่ได้อ่ะผู้โดยสารไหนที่จองตรงจองตั๋วเลยต้องติดต่อสนามบินใช่มั้ยหรือต้องเลื่อนไฟล์เลื่อนอะไรเงี้ยใช่ป่ะเออจุดประสงค์ของการทําข่าวเนี้ยน้องพอเดาได้มั้ยระหว่างเตือนให้ผู้โดยสารทราบถึงอันตรายกับแจ้งว่าสนามบินมันจะปิดอ่ะจะได้ไปดําเนินการคืนตั๋วหรือเปลี่ยนตั๋วย้ายตั๋วอะไรก็แล้วแต่มันน่าจะเป็นข้ออะไรลูกมันน่าจะเป็นข้อดีหรือข้อ4คนเขียนเนี่ยไม่ชอบสายการบินนี้เขียนด่าโอ้ขับเครื่องบินงี้ได้ไงเนี่ยโอ้ป่วยแตกมากเลยอะไรได้ป่ะเออจริงๆถ้าอยากวิจารณ์ก็ได้อะแต่ว่าจุดประสงค์ของการเขียนข่าวคือต้องบอกผู้โดยสารคนอื่นใช่มั้ยว่าให้เขารู้ไว้ว่าญาติเยอะอะไรที่จะใช้สนามบินนี้อาจจะไม่ได้อะไรเงี้ยแต่ถ้ายังไม่แน่ใจเนี่ยเดี๋ยวไปอ่านก่อนก็ได้อ่านข่าวก่อนก็ได้แต่เราแอบตอบได้แล้วว่ามันคือข้อดีดอกใช่มั้ยนะเก็บไว้ก่อนส่วนข้อ3ฮะWhat does the word day paragraph 3 refer to? คำว่า day ในย่อหน้าที่3เนี่ยเขาหมายถึงใคร1 the rescue workers ค่ะเป็นหน่วยกู้ภัยนะคะเออนะ workers เพราะคนงาน rescue แปลว่าช่วยชีวิตใช่ไหมเออนะหน่วยหรือทีมกู้ภัยนั่นเองพนักงานหรือเจ้าหน้าที่ก็ได้อะเพราะ workers เพราะคนงานใช่ไหมเจ้าหน้าที่นะกู้ภัยday หมายถึงเจ้าที่กู้ภัยเปล่าหรือ be the wheels คือ wheels แปลว่าล้อในที่นี้น่าจะหมายถึงล้อของเครื่องบินเนาะ the authorities ค่ะ authorities แปลว่าเจ้าหน้าที่เฉยๆเลยเจ้าหน้าที่เช่นเจ้าหน้าที่ตำรวจหรืออาจจะเป็นเจ้าหน้าที่ทหารอะไรเงี้ยคือเป็นพวกเจ้าหน้าที่ที่มีอำนาจนะคะ the passengers ค่ะผู้โดยอะไรผู้โดยสาร day หมายถึงใครแต่แน่นอน day แทนนามเอกหรือนามพหูฮะนามพหู push เพราะฉะนั้นเดี๋ยวเราต้องกลับไปดูนะคำถามของ news ข่าวที่1เนี่ยมีแค่3ข้ออ่ะไปอ่านข่าวกันดีกว่าเขาบอกว่า Bangkok นะสำนักข่าวที่กรุงเทพนะรายงานว่า authorities have temporarily shut down an airport on Thailand's southern coast after an airplane skidded off the runway เจ้าหน้าที่เนี่ยเขาได้ shut down น้องคะคอมพิวเตอร์เรา shut down เราทำไมมันคะปิดค่ะปิดสนามอะไรคะสนามบินแบบ temporarily ปิดถาวรเปล่าไม่ปิดชั่วอะไรชั่วคราวค่ะ on Thailand's southern coast นะ coast แปลว่าชายฝั่งเนาะ southern มาจาก south ใช่ไหมที่ใต้อ่านว่า southern นะคะนะบริเวณนะชายฝั่งทิศใต้ของประเทศไทย after an airplane skidded off the runway หลังจากที่มีเครื่องบินนั้นถลายออกจากรันอะไร runway คือทางที่เครื่องมันขึ้นลงนะคะ all 142 passengers and crew on board were saved แม้ว่าจะมีการถลายออกนอกรันเวย์ค่ะแต่ผู้โดยสารทั้งหมด142คนและ crew นะคะ crew คือลูกเรือใช่ไหมก็คือพวกแอร์กัปตันอะไรเงี้ยนะคะ on board ค่ะสำนวน on board แปลว่าบนเครื่องทั้งผู้โดยสารและลูกเรือทั้งหมดเนี่ยที่อยู่บนเครื่องเนี่ย were safe อะอย่างน้อยทุกคนปลอดอะไรคะปลอดภัยเนี่ยถัดมา rescue workers were still working to recover the Boeing 737-800 นะคะมีทีมกู้ภัยค่ะเขายังคงพยายามทำงานที่นะ we're still working to recover ค่ะ recover แปลว่ากู้นะคะกอบกู้ค่ะเครื่องบิน737ค่ะ Boeing นั่นเองนะเป็นรุ่นเครื่องบินนะ737-800ใช่ไหม on Wednesday นะคะเมื่อวันพุธที่ผ่านมา a day after the flight by Thai low cost airline นะคะ1วันหลังจากที่เที่ยวบินนะคะโดยสายการบินต้นทุนต่ำ low cost ใช่ไหมนะที่ชื่อว่า Nokair นะ Weird off the runway ค่ะ Weird off the runway ค่ะเขาทำไมคะถลายค่ะนะจริงๆเขา Weird off นั้นแปลว่าเปลี่ยนทิศออกจาก runway นะเออนะ Before take off in heavy rains ค่ะนะเออนะคำว่า Weird off อุ๊ยขอโทษค่ะพี่กดผิด Weird off แปลว่าเปลี่ยนทิศนะใช้กับเครื่องบินนะเปลี่ยนเส้นทางเปลี่ยนทิศในที่นี้ก็คือมันถลายออกค่ะจากรันเวย์เพราะว่าอะไรคะ heavy rains ฝนตกหนักค่ะนะมันฝนตกหนัก in Trang province นะคะในจังหวัดตรัง680 kilometers south of Bangkok นะคะ680กิโลเมตรไปทางใต้ของกรุงเทพง่ายๆคือจังหวัดตรังเนี่ยห่างจากกรุงเทพ680กิโลเนาะเออนะคะ
ทีนี้เขาบอกว่าอะไร Nokia CEO Pathi Sarasin said Wednesday นะคะผู้บริหารของ Nokia คุณ Pathi Sarasin ก็เลยออกมาพูดเมื่อวันพุธว่า The airline was bringing equipment สายการบินกำลังนำเครื่องมือค่ะ equipment เป็นนามนะไม่ได้นะคะไม่ต้องเติม S นะลูกนะเครื่องมืออุปกรณ์ to lift the wheels of the plane สายการบินกำลังเอาเครื่องมือมาเพื่อที่จะยกอะไรขึ้นคะยกล้อของเครื่องบินขึ้น as แปลว่า because ค่ะแปลว่าเพราะว่า they were stuck in muddy soil next to the airstrip เพราะว่ามันติดอยู่ใน muddy soil ค่ะดินที่เป็นมัดแปลว่าอะไรโคลน muddy ก็คือมีโคลนเยอะดินที่มันแฉะเพราะฝนมันตกหนักใช่ไหมอยู่ข้างๆ airstrip ก็คือ runway ลูกนะทางเครื่องขึ้นเครื่องลงนะคะใช้ airstrip ค่ะนะคะเพราะฉะนั้นแล้วเนี่ยคำว่า day น้องเดาได้ไหมมันติดอยู่ในโคลนอะไรติดโคลนคะ wheels ถูกไหมนะโคลนติดล้อล้อติดโคลนนะคะถูกไหมเพราะฉะนั้น question number อะไรวะ number 3ตอบข้ออะไรได้เลยข้อ B the wheels นะพอล้อมันติดโคลนไงเดี๋ยวนกแอร์เขาจะมาเอาเครื่องมือเนี่ยยกล้อขึ้นยกล้อนึกถึงอันนี้เลยอะไอแบบอะไรนะโอเลี้ยงอะหวานยกล้อเกิดทันปะเนี่ยนะคะน้องเคยเห็นเปล่าร้านแบบรถเข็นขายน้ำหวานอะแก้วละ15 บาท20 บาทอะเฮียหวานยกล้อนะไปต่อนะฮะ he says ค่ะคุณพาทีบอกว่า the airport will be closedสนามบินจะถูกทำไมคะถูกปิด and all daily flights นะและเที่ยวบินรายวันคือเที่ยวบินในแต่ละวันอ่ะนะรอบบินเนี่ย at Trunk Airport will be suspended จะถูกทำไมไว้ก่อนคะถูกยุติถูกเลื่อนไปก่อน until the plane is removed จนกว่าเครื่องบินจะถูก remove เอาออกเอาเครื่องบินที่มันถลายจิ้มโคลนไปเนี่ยเอาออกไปถูกไหมเพราะฉะนั้นแล้วเขาบอกไหมว่าสนามบินจะเปิดจะปิดเมื่อไหร่ไม่ได้บอกงั้นมาดูเลยข้อ1ค่ะเราสรุปอะไรไม่ได้1 there is no specific date and time ไม่ได้มีระบุเวลาวันเวลาชัดเจนว่า airport operation จะ resume เมื่อไหร่ถูกไหมงั้นข้อ A true ข้อ B all landings and takeoffs are ceased during the airplane removal cease หยุดมันก็เหมือน sus อะไรคะ suspend เลยถูกไหมถูกหยุดถูกระงับเอาไว้ความหมายเดียวกันเลยค่ะ sis กับ suspend ถูกไหมถูกอยู่ถูกระงับเพราะฉะนั้นแน่นอนเครื่องบินมันนอนจมโคลนอยู่มันขวางอ่ะใช่ไหมขึ้นลงไม่ได้อันตรายนะคะข้อนี้ก็ true อีกแล้ว the skid would lead to a serious accusation การลื่นถลายครั้งนี้จะทำให้นกแอร์นั้นถูกฟ้องร้องอย่างแรงเขาได้พูดไหมว่าผู้โดยสารรู้สึกอย่างไรไม่เขาบอกแต่ว่าผู้โดยสารและลูกเรือทั้งหมดปลอดภัยปลอดภัยเพราะฉะนั้นข้อที่ผิดเลยคือข้อC เราสรุปเองไม่ได้ทั้งที่ถ้าเป็นญาติเราจะฟ้องใช่ไหมข้อดี it is the airline's responsibility to deal with the damage the accident may cause เนี่ยสายการบินต้องรับผิดชอบจัดรับมือกับความเสียหายที่อุบัติเหตุครั้งนี้อาจจะก่อให้เกิดอันนี้ถูกต้องเพราะว่าเขาได้มาพูดว่าบริษัทเขาเนี่ยหรือสายการบินเขาเนี่ยจะมาเอาเครื่องมือเนี่ยจัดการกับเครื่องบินใช่ไหมยกล้อมันขึ้นเพราะมันติดโคลนใช่ไหมแล้วไอ้ส่วนพวกอะไรที่มันไม่ได้เครื่องบินหรือว่าไฟล์ต่างๆที่ไม่ได้บินก็อาจจะต้องเป็นความรับผิดชอบของนกแอร์ถูกไหมนะคะไปต่อนะคะคำถามข้อที่2ค่ะจุดประสงค์ของข่าวนี้คืออะไรแน่นอนอยู่ในย่อหน้าสุดท้ายชัดเจนมากเลยนะคะย่อหน้าแรกก็บอกแล้ว authorities have temporarily shut down เจ้าหน้าที่ออกมาบอกว่าเขาต้องปิดสนามบินตรังชั่วคราวถูกไหมเพราะฉะนั้นอ่ะข่าวนี้ย่อหน้าที่1กับย่อหน้าสุดท้ายเนี่ยเหมือนกันเลยทำหน้าที่เดียวกันเลยคือต้องการบอกให้เรารู้ว่าสนามบินมันทำไมฮะมันปิดเพราะว่ามันมีอุบัติเหตุแล้วเครื่องบินมันถลายออกนอกรันเวย์นั่นเองนะคะข้อ2ก็เลยตอบดีด็อกนะคะส่วนข้อ3ตอบอะไรนะจ๊ะ the wheels ล้อนะคะฮะยากนะไม่น่ายากเนาะเนี่ยอันเนี้ยก็ตอบเป็นคีย์เวิร์ดให้เราเป็นเมนไอเดียให้เราหรือย่อหน้าแรกก็เป็นเมนอะไรเมนไอเดียให้เราได้เห็นนะมันชัดดาวอ่ะโอ้โหเราเจอเพียบเลยนะนะฮะชัดดาวแปลว่าปิดเหมือน close นั่นแหละผลิตรายการโดยสำนักงานคณะกรรมการการศึกษาขั้นพื้นฐาน